มาจ้ะพี่น้อง เดี๋ยวแม่ใหญ่พาเข้าครัวเฮ็ดกับข้าว มื้อนี้สิผัดอันตะเภาเจเนาะจ้ะพี่น้องเนาะ กะเพราเจเก็บมาจากสวน กะเพราก็กำลังงาม สิผัดอันนี่ อาหารเจของแม่ใหญ่อุบล ลาวก็สิกินจั่งซี้ล่ะจ้ะ ง่ายๆ ดีเนาะจ้ะพี่น้องเนาะ เห็นบ่ บัดนี้ลาวก็ปรุงเครื่องตามใจมัก ใส่บักพริก พ่อใหญ่ก็จามอยู่แผดแผดแผดอยู่ เพราะว่ามันเฮ็ดแนวกินอยู่ในเฮือนเนาะจ้ะพี่น้องเนาะ ก็ใส่อันบักแข้ง ใส่เห็ดหูหนู นี่ เห็นบ่จ้ะ เห็ดหูหนูลงไป คนเข้ากัน ปรุงเครื่องก็ใส่น้ำปลา ชูรสบ่กินเนาะจ้ะพี่น้อง นี่ แล้วก็ใส่อันน้ำมันหอย แต่พอในน้ำมันหอยก็บ่อึดอะเด้ ชูรสเต็มอยู่ นี่ล่ะจ้ะพี่น้อง แล้วก็ใส่อันนี้ลงไป บัดนี้หัวตะเภา ตะพาลงไป มันสิสุกแล้วเนาะจ้ะพี่น้องเนาะ เอาหัวตะเภาลงไป คนเข้ากัน เข้ากัน คั่วลั่ว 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 แค่นี้ก็กินได้ละจ้ะพี่น้อง บัดนี้ สีสันก็เป็นตาแซ่บอยู่เด้เนาะจ้ะพี่น้องเนาะ นี่ล่ะจ้ะ สับเสร็จเรียบร้อยก็สิได้เป็นประมาณนี้ล่ะจ้ะพี่น้องเอ้ย มาเด้อ ผู้ใดอยากผัดตะเภา เฮ็ดอยู่ไสล่ะย่า อยู่ประเทศออสเตรเลียเด้อจ้ะเด้อ มีกินคือกันล่ะ ก็อยู่เมืองไทยจ้ะ ดัดแปลงกินเอานะจ้ะเนาะ